신랑의 이만지에 친구를 향한 사랑과 오늘의 약속을 가득 담아 신랑에게 키워주겠습니다. 축복의 박수로 함께 해주시기 바랍니다. 되셔서 신부 역시 이만지에 신랑에게 한 마음과 오늘의 아름다운 시간을 담아 신랑에게 키워주겠습니다. 다시 한 번 큰 박수 부탁드립니다. 그 사람 앞으로 어떤 어려움이 있더라도 늘 오늘의 아름다운 시간을 기억하며 사랑만 가득한 곳으로 함께 하시길 바랍니다. 되셔서 신부 뒤를 돌아 내린 여러분들을 향해 서주십시오. 이렇게 두 사람 여러분 앞에 그 사랑을 약속하고 증평가시기 바랍니다. 이제는 두 사람 완전한 부부가 되었을 거라 믿는 성문선언이 있겠습니다. 감사합니다. 감사합니다. 감사합니다.